안녕하세요 여러분, 제 채널에 다시 오신 것을 환영합니다. 오늘은 여러분께 정말 흥미로운 소식을 전해드릴게요. 이 영상은 로블록스 99 Nights in the Forest에 관한 완전히 새로운 영상입니다. 네, 무료 코드, 무료 아이템, 그리고 무료 다이아몬드에 관한 내용입니다. 그럼 시작해볼게요. 먼저 99 Nights in the Forest 게임을 시작하세요. 그 다음 화면에 보이는 다이아몬드 아이콘을 클릭하세요. 그 다음에는 아래로 스크롤하면 코드라는 옵션이 있습니다. 그곳에 제가 드릴 코드를 입력해야 합니다. 다이아몬드를 붙여넣고 제출 버튼을 누르면 다이아몬드는 즉시 계정에 추가됩니다. 잘 들어! 이 코드들은 무료 다이아몬드를 받을 뿐만 아니라 이 영상 후반부에 보석 코드도 공유할 예정입니다. 그러니 아무것도 건너뛰지 마세요. 매 순간이 중요하니까요. 첫 번째 코드를 공개하기 전에 세 가지 간단한 일을 해주세요. 이 영상을 좋아요 누르고 채널을 구독하며 아래에 로블록스 사용자 이름을 댓글로 남겨주세요. 무작위로 몇 명의 게이머를 골라서 무료 다이아몬드를 선물로 보낼 예정입니다. 더 빠른